추울 때 더욱 생각나는 국물. 또 다른 국물 맛을 찾아 전라북도 부안으로 갔습니다. 나무들로 가득 채워진 이곳. 대체 뭐 하는 곳일까요? 나무 쪼개는데 여념이 없는 작업자. 나무 200톤 사온 거예요. 나무를 떼서 보면은 확실히 이 나무를 떼는 게 맛이 났다고. 모두 순댓국에 육수를 내는 데 사용하는 소나무와 참나무 장작. 하루에 사용되는 양만 100여 킬로그램입니다. 그도 그럴 것이 가마솥만 3개. 웬만해서는 아궁이에 불이 꺼지는 법이 없습니다. 이건 돼지 사골이고요. 국밥 육수 내는 데 사용하는 겁니다. 40kg 정도요. 돼지 40마리 정도? 족 위에 다른 잡뼈는 못 씁니다. 진한 국물 맛을 내기 위해서 오로지 돼지 사골만 사용하는데요. 시작해서 10시간 정도 끓여내야 돼요. 나무를 뜨게 되면 약 1400도 이상이 올라갑니다. 장작불로 뜨겁게 달궈진 무쇠솥에서 장장 10시간을 구워야 완성되는 육수. 계속 물도 보충을 해줘야 되고 나무도 보충을 해줘야 되고 이 불이 끊기면은 이 육수 끓는 게 우러나오질 않아요. 진한 육수를 얻기 위해서는 물과 불 조절이 관건. 그 중간에 국물의 상태도 확인을 해줘야 하는데요. 뼈에 있던 고기 지금 걸러내는 겁니다. 집에서 사골 우려낼 때는 이거 다 먹는 거거든요. 근데 손님들이 이게 섞인 줄 알아요. 뭐가 섞일 줄 알아요? 이거를 같이 이 살코기를 주면은 내장하고 다른 게. 아깝지만 사골에서 떨어져 나오는 살코기는 모두 버려야 합니다. 그 사이 순대 만들 준비를 하는 작업자. 순대는 일주일에 3번 직접 만드는데요. 곱창이 아닌 막창으로 사용한다는 것이 특징입니다. 곱창이 못 내는 이 맛을 막창은 내요. 선지의 그 푸석푸석함과 막창의 그 쫄깃함과 씹으면 씹을수록 나오는 고소함이 비율이 잘 되는 거죠. 씹는 맛과 고소함이 좋은 막창. 하지만 누린내를 잡기 쉽지 않은데요. 때문에 소금을 넣어 헹구는 작업만 5번 이상. 그런 다음 다시 한번 기름 제거까지. 번거롭지만 맛을 위해 세심하게 신경을 씁니다. 내장 안에 기름기가 꽉 껴있기 때문에 그렇지 않으면 순대 소를 집어 넣을 때 들어가질 않아요. 이곳에서는 선지를 사용한 피순대를 만드는데요. 선지랑 야채 이것저것 부추, 양배추, 땅콩, 콩, 이것도 고추 좀 많이 들어갑니다. 막창과 어우러져 고소한 맛이 일품인 피순대. 보통 한 번에 200인분 정도를 만드는데요. 과정이 번거롭지만 맛을 위해 아버지에게 전수받은 방법으로 만들고 있습니다. 삶아진 순대는 건져서 바로 찬물로 입수. 찬물 마사지를 해주는데요. 뜨거운 열을 받았을 때는 선지는 말 그대로 액체 상태입니다. 뭐 야채도 들어있지만 그거를 상품을 만들려면은 흐르는 물 말 그대로 차가운 물에 바로 담궈서 계속적으로 해야 응고가 되거든요. 찬물에서 1차로 식힌 순대는 다시 냉장고에 넣어 하루 이틀 정도 굳힙니다. 자, 내장 손질 합시다. 네. 순댓국에 들어가는 돼지 부속고기와 내장은 일주일에 2번씩 손질을 하는데요. 이게 다 순댓국에 들어가는 거예요? 네. 이거 오소리 감투. 아, 이 두꺼운 부분이거든요. 돼지 10마리요. 부위가 한 4개? 목뼈예요. 돼지 목뼈를 비롯해 귀와 위장 등 보통 4가지 정도를 사용. 씹히는 맛이 좋도록 큼직큼직하게 썰어주는데요. 부속고기 준비가 끝나면
본격적인 장사에 돌입. 순대는 막창의 식감을 살리기 위해 김으로 쪄줍니다. 통통한 막창에 담긴 피순대. 막창의 두께가 달라 두께에 따라 씹히는 맛이 다른 것도 막창 피순대만의 특징입니다. 뚝배기에 부속고기와 피순대까지 넣은 한 그릇. 고기와 순대가 골고루 들어가도록 신경을 써주는데요. 푸짐해 보이네요. 이제 장사 시작합시다. 외지를 오가는 대로변에 있는 식당. 점심 무렵이면 손님들의 발길이 끊이지 않는데요. 모두 식당 앞에 있는 가마솥에 시선 집중. 도시에서 살아가지고 내가 네. 아 실제로 이렇게 뭐 팔팔 끓는 가마솥이나 이런 건 처음 보신 거예요? 네네 신기해서 다르네. 뭐 깊이가 있네. 이래 가마솥 맛인가 이게. 일곱 시간은 센 불에서 나머지 두세 시간은 잔여불로 뜸을 들이면 육수 완성. 마지막으로 맑은 국물을 위해 남아있는 고기나 뼈를 걸러줍니다. 상에 나갈 육수를 가지고 가는 거죠. 육수는 뜸을 들일수록 맛이 깊어져 필요한 만큼만 그때그때 덜어가는데요. 육수가 준비되면 뚝배기에 불이 오릅니다. 준비해둔 고기에 피순대, 거기에 진한 육수까지 더해 바글바글 끓여내면 순댓국 완성. 든든하게 속을 채워줄 이 한 그릇을 위해 종일 불 앞에서 실험을 하는데요. 보통 평일 점심은 동네 분들이 대부분인데 날씨가 추워지면서 부쩍 늘어나는 손님. 이미 가게 안은 사람들로 꽉 채워졌습니다. 순대국밥. 이거는요? 엄마 잠깐만. 이건 뭐예요? 순대국밥. 막순대. 한국인의 대표 소울 푸드로 뽑히는 순댓국. 시원해. 차고 국물이 입에 들어엉기면서 고소한 맛이 너무 진해요. 국물도 진하고요. 육 바깥에 봤잖아요. 막 장작불에 막 떼는 거. 굉장히 깔끔하고 좋네요. 정신없는 점심 장사가 끝나고 잠시 쉬는 시간. 뭔가 심상치 않은 분위기입니다. 갑자기 외출을 하는 사장님. 가마솥에는 다음 날 쓸 육수를 우리는 중인데 이대로 둬도 되는 건지 걱정입니다. 아이고 아까운 육수가 다 넘쳐버리네요. 정말 큰일입니다. 직원들이 있지만 육수를 만질 수 있는 건 오로지 한 사람. 함부로 손을 댈 수도 없습니다. 밤이 돼서야 돌아온 작업자. 서둘러 육수 상태부터 확인을 하는데요. 못 쓰겠다. 못 쓰겠다. 봉투 가지고 와서 버려야 되겠다. 이거 눌어버렸다. 아깝지만 조금이라도 물거나 타면 그 즉시 육수는 폐기. 처음부터 새로 만드는 것이 원칙입니다. 아버지부터 시작해 50년을 이어오는 순댓국. 그 맛을 지키기 위해서인데요. 병원 갔다 오는 바람에 물리치료 받고 좀 늦는데 물이 이제 육수가 쫄다 보면은 탄 냄새가 나요. 없을 때는 모르지만 이 냄새가 저희 같은 경우는 나거든요. 그러면은 이거를 손님들한테 낼 수는 없잖아요. 네, 변질된 맛을. 다음 날 이른 새벽 순댓국집의 불이 환합니다. 아침 장사를 하다 보니 새벽 5시면 출근을 하는데요.
아직 미완성 단계의 육수죠. 한 번 더 여기서 끓여내야 됩니다. 굉장히 피곤해 보이세요. 아침에는요. 새로 육수를 만드느라 밤새 아궁이 앞을 지킨 겁니다. 어느새 날이 밝았습니다. 밤 10시가 넘어 시작한 육수 만드는 작업도 거의 끝이 보이는데요. 만드는 사람 입장에서는 시간이 오래 걸리는 고된 일. 하지만 맛있게 먹어주고 찾아주는 이들을 위해 정성을 들이는 겁니다. 아침 일찍부터 나와서 하루하루 정말 정성 들여서 음식 만들고 손님들한테 내놓고 있거든요. 정말 맛있습니다. 많이 오셔서 드셔보시면 아실 겁니다. 감사합니다.